배진아 가수를 큰 박수로 맞아주시기 바랍니다. 그 사람 목소린가 숨어오는 바람 소리 둘이서만 할 때마다 달을 치고 있는데 뭐라고요? 아우 고맙습니다. 인사드리겠습니다. 저기 배 지나간다. 배 지나 칭칭나네. 배 지나 칭칭나네. 배 지나 인사드리겠습니다. 반갑습니다. 와우 정말 많은 분들이 오셨네요. 박태희 콘서트에 오신 여러분 너무너무 반갑고요. 제가 우리 박태희 선생님하고 좀 오랜 인연이 돼가지고 그 인연으로 초대를 받았습니다. 초대해 주셔서 너무너무 감사드리고 우리 박태희 선생님은 항상 저만 보시면 배진아가 최고다, 배진아가 최고다 맨날 그러시거든요. 감사합니다. 이어지는 노래는 제가 10월 6일 날 발표한 신곡 오늘 밤에 만나요라는 노래인데 제가 이 노래를 지지난주 전국노래자랑 KBS 전국노래자랑에 초대 가수로 가서 녹화를 하고 왔어요. 12월 15일 날 방송이 나갈 겁니다. 오늘 밤에 만나요. 좀 많이 시청해 주시고 제가 또 다다음 주에 가요 무대 녹화를 가거든요. 네, 앞으로 여러분들의 TV 안방 TV에서 자주자주 인사드릴 것 같습니다. 이름이 뭐라고요?
배지나 꼭 좀 기억해 주시고 많은 관심과 사랑 부탁드리겠습니다. 우리 사랑 속삭여요. 내 마음이 많이 뜨거워요. 나를 만나줘요. 낭만을 마시며 음악에 흠뻑 젖어서 우리의 맑은 내일 함께 설계 해요. 용기를 내봐요. 전화를 걸어주세요. 내게도 하고 싶은 말이 있어요. 늦기 전에